それでは共に今日の聖書箇所を開いていきます。 함께 오늘 본문 말씀 읽겠습니다. 使徒の働きの11章19節から30節まで 사도행전 11장 19절부터 30절 말씀입니다. 237の人々です。 237의 사람들입니다. ご一緒に使徒の働きの11章19節から30節を読みいたします。 사도행전 11장 19절부터 30절 읽겠습니다. さてステパノのことから起こった迫害によって散らされた人々はフェニキア、キプロス、アンテオキアまでも進んでいったが、ユダヤ人以外の者には誰にも御言葉を語らなかった。ところがその中にキプロス人とクレネ人が幾人かいて、アンテオキアに来てからはギリシア人にも語りかけ、主イエスのことを述べ伝えた。そして主の御手が彼らと共にあったので、大勢の人が信じて主に立ち返った。この知らせがエルサレムにある教会に聞こえたので、彼らはバルナバをアンテオケに派遣した。彼はそこに到着したとき、神の恵みを見て喜び、皆が心を固く保って常に主にとどまっているようにと励ました。彼は立派な人物で、聖霊と信仰に満ちている人であった。こうして大勢の人が主に導かれた。バルナバはサウルを探しにタルソへ行き、彼に会ってアンテオケに連れてきた。そして丸1年の間、彼らは教会に集まり、大勢の人たちを教えた。弟子たちはアンテオケで初めてキリスト者と呼ばれるようになった。その頃預言者たちがエルサレムからアンテオケに下ってきた。その中の一人でアガボという人が立って、世界中に大飢饉が起こると御霊によって預言したが、果たしてそれがクラウデオの治世に起こった。そこで弟子たちはそれぞれの力に応じて、ユダヤに住んでいる兄弟たちに救援のものを送ることに決めた。彼はそれを実行して、バルナバとサウルの手によって長老たちに送った。アメン。一部で神の国が望んだ家庭という御言葉を受けました。 일부 말씀에서 하나님의 나라가 임한 가정이라는 말씀을 들었습니다. コルネリアの箇所ですね。 고넬료의 성경 구절입니다. コルネリオが敬虔な人物だと聖書に記されています。 고넬료가 경건한 사람이었다라고 성경이 말하고 있습니다. そして祈りの人でした。 그리고 기도의 사람이었습니다. この聖書の箇所から私たちが何を見ることができるのか。 이 성경 구절에서 우리가 무엇을 볼 수 있을까요? 福音を味わっている祈りの中にいる人、 복음을 누리면서 기도 가운데 있는 사람들, 神様と疎通する人、 하나님과 소통하는 사람들, 時空を超越する神様の働きを見るようになります。 시공간을 초월하는 하나님의 역사를 보게 됩니다. 時空を超越して神様が働かれるということです。 시공간을 초월해서 하나님께서 역사하신다는 것입니다. そして何が起きるのか。 그리고 무엇이 일어나냐? 未来を備えるようになります。 미래를 준비하게 됩니다. このコルネリオの箇所を通してこの部分を見ることができます。 이 고넬료의 부분을 통하여서 이 부분을 볼 수가 있게 됩니다. 私が今年1年間ミザの祝福に挑戦するんだ。 우리가 올해 한 해 동안 보좌의 축복에 도전할 것이다. 皆さん1ヶ月経ちましたけどどうですか。 한 달 지났는데 여러분 어떨까요? 自分なりに今挑戦している部分があると思いますね。 또 자기 나름대로 도전하고 있는 부분이 있을 거라고 생각합니다. またもう少しこういう部分は更新できると思っている部分もあるかもしれません。 그리고 또 조금 더 갱신하자라는 부분도 있겠죠. そういう思いが与えられて、もっと深くサンキューさんの祈り味わうように、主が私を今日も導いておられるんだな。御言葉をそのように握ればいいです。 그런 마음을 주시면서 또 393의 기도를 더욱 깊게 누리도록 하나님께서 나를 인도하시는구나. 그렇게 말씀을 붙잡으시면 좋을 것 같습니다. 祈りをする時間に時空間を超越して神様が確実に出会いの祝福を備えられているんだな。 기도하는 시간에 시공간을 초월하여서 틀림없이 하나님께서 만남의 축복을 열고 계시는 것이구나. 使徒の働きの10章3節から
6節 사도행전 10장 3절에서 6절 前 말씀. の箇所ですけれども、 그 지금 본문 이전의 말씀입니다. ある日午後3時ごろ、幻の中ではっきりと神の御使いを見た。御使いは彼らのところに来て、コルネリオと呼んだ。彼は御使いを見つめていると恐ろしくなって、主よ何でしょうかと答えた。すると御使いはこう言った。あなたの祈りと施しは神の前に立ち上って覚えられています。さあ今、四つ葉に人をやって、シモンという人を招きなさい。彼らのはペテロとも呼ばれています。この人は川波市のシモンという人の家に泊まっていますが、その家は海辺にあります。 하루는 제9시쯤 되어 환상 중에 밝히 보내 하나님의 사자가 들어와 이르되 고넬료야 하니 고넬료가 주목하여 보고 두려워 이르되 주여 무슨 일이니까 천사가 이르되 내 기도와 구제가 하나님 앞에 상달되어 기억하신 바 되었으니 내가 지금 사람을 요바에 보내어 베드로로 하는 시몬을 청하라. 그는 무두장인 시몬의 집에 유숙하니 그 집은 해변에 있다 하더라. 祈っている時に神様が実際的に時空間を超越して御使いを使わしてペテロとの出会いを与えるようになりました。 기도할 때 실제로 주의 사자를 시공간 초월해서 보내사 베드로와의 만남을 일어나게 하십니다. 10章の4節 10장 4절에 보면 あなたの祈りと施しは神の前に立ち上って覚えられていますと。 내 기도와 구제가 하나님 앞에 상달되어 기억하신 바 되었으니 黙示録にも同じような記録がありますね。 계시록에도 똑같은 비슷한 그런 내용이 있습니다. 私の祈りは主の御座に 우리의 こう 기도가 として立ち上っています。 우리의 기도가 향이 되어서 주님 보좌 앞에 올라갑니다. 私の祈りは確かに聞かれるわけです。 우리의 기도는 틀림없이 드려지는 것입니다. そしてその時また9節から 또 9절부터 ペテロが出てきますね。 베드로가 나옵니다. 10章の9節10節 10장 9절부터 10절 말씀입니다. その翌日この人たちが旅を続けて町の近くまで来た頃、ペテロは祈りをするために屋上に登った。昼の12時頃であった。すると彼は非常に空腹を覚え食事をしたくなった。ところが食事の用意がされている間に彼はうっとりと夢心地になった。このように書いてあります。 이튿날 그들이 길을 가다가 그 성에 가까이 갔을 때 베드로가 기도하려고 지붕에 올라가니 그 시각이 제6시더라. 그가 시장하여 먹자고 하며 사람들이 준비할 때 황홀한 중에라고 나와 있습니다. この時に起きたことですが、全体的に見ると、16節までですけれども、ペテロに神様が見せられるものがあるわけです。 전체적으로 16절까지인데요. 베드로에게 하나님께서 무엇인가를 보여주십니다. 旧約で汚れていると言われていたその動物が出てくるわけですね。 구약 성경에서 더러운 것이라고 규정하셨던 그런 동물들이 나오는 것입니다. そしてほふって食べなさいというわけです。 그래서 그거를 잡아 먹으라라고 말씀하십니다. で、ペテロはそれはできませんというわけですね。 그래서 베드로가 주여 그럴 수 없나이다라고 말합니다. すると15節、神が清めたものを清くないと言ってはならないと。 15절에 보면은 하나님께서 깨끗하게 하신 것을 내가 속되다 하지 말라 하더라. これ重要な箇所ですけれども、 중요한 내용입니다. ペテロの過去の体質を神様が扱われているわけです。 베드로의 과거의 체질을 하나님께서 손을 보시는 거죠. ユダヤ人としての過去の体質を神様が触れる時間でした。 유대인으로서의 과거의 그 체질을 하나님께서 다루시는 시간이었습니다. 時空間を超越してペテロが祈ってるんですけども、神様も実際に未来のための備えをさせようとしているわけです。 베드로가 기도를 하고 있지만 하나님께서 실제로 미래를 향한 준비를 하려고 하시는 そ 것입니다. の体験をさせた後にコルネリオと出会わせます。 그것을 체험시키시고 나서 고넬료와의 만남을 이루십니다. これは結局どういうことですか。 결국에 무슨 말입니까? ユダヤ人の先民思想を砕かれるということです。 유대인의 선민 사상이 무너지는 것입니다. 異邦人に向かって異邦 이방인을 人にも 향해서 神様の選びの民がいるということを表しているわけです。 이방인 가운데도 하나님께서 선택하신 백성이 있다라는 것을 말씀하시는 것입니다.
ですので、使徒の記の10章34節から、 그렇기 때문에 34장부터 보면은 祈りの中にいるこの2人が出会うようになるわけです。 기도 안에 있던 두 사람이 만나게 됩니다. 時空間を超越して主を共に見上げていて、その中にいる2人の祈りが主に覚えられていて出会うようにされるわけです。 시공간을 초월하여서 각자가 하나님을 바라보면서 그 둘이가 시공간을 초월해서 만나게 되는 것입니다. そこでペテロは口を開いてこう言った。これで私ははっきりと分かりました。神は偏ったことをなさらず、どの国の人であっても神を恐れかしこみ、正義を行う人なら神に受け入れられるのです。神はイエス・キリストによって平和を述べ伝え、イスラエルの子孫に御言葉をお送りになりました。このイエス・キリストはすべての人の主です。あなた方はヨハネが述べ伝えたバプテスマの後、ガリレアから始まってユダヤ全土に起こった事柄をよくご存知です。それはナザレのイエスのことです。神はこの方に聖霊と力を注がれました。このイエスは神が共におられたので、巡り歩いて良い技をなし、また悪魔に制せられているすべてのものを癒されました。私たちはイエスがユダヤ人の地とエルサレムとで行われたすべてのことの証人です。人々はこの方を木にかけて殺しました。しかし神はこのイエスを3日目によみがえらせ、現れさせてくださいました。しかし、それはすべての人々ではなく、神によって前もって選ばれた証人である私たちにです。私たちはイエスが死者の中からよみがえられて後、ご一緒に食事をしました。イエスは私たちに命じて、このイエスこそ生きている者と死んだ者との裁き主として、神によって定められた方であることを人々に述べ伝え、その証しをするように言われたのです。イエスについては預言者たちも皆、この方を信じる者は誰でも、その名によって罪の許しが受けられると証ししています。そして44節、ペテロがなおもこれらの言葉を話し続けているとき、御言葉に耳を傾けていたすべての人々に聖霊がお下りになった。 44절에 베드로가 이 말을 할 때에 성령이 말씀 듣는 모든 사람에게 내려오시니. ペテロが異邦人に向かってイエスがキリストであると述べ伝える場面ですね。 베드로가 이방인에게 예수가 그리스도이심을 증거하는 장면입니다. このイエス・キリストが悪魔に制せられているものを打ち砕いたと。 예수 그리스도께서 마귀에게 억압받는 자들, 눌린 사람들을 고치시니 悪魔を打ち砕いてその中に制せられたものを救い出したんだと。 마귀를 멸하시고 그 안에 눌려 있는 자들을 해방시키신 것입니다. この方が十字架にかかって私たちのすべての罪呪い災いを解決してくださった方だ。 그분께서 십자가에 달리셔서 우리의 모든 죄, 저주, 재앙을 해결하신 분이시다. 復活された方だ。 부활하신 분이시다. 今も生きておられる誠の救い主である。 지금도 살아계신 참된 구세주이시다. この方に信じるときに救われるんだと。 그 분을 믿을 때 구원받는 것이다. 神様から離れた私の状態が 하나님으로부터 단절되었던 우리의 상태가 神様に出会うことができるようになると。 하나님 만나게 되었다는 것입니다. 神様に出会う唯一の道であるイエス・キリスト。 하나님 만나는 유일한 길이신 그리스도. これをペテロが初めて異邦人に証しした瞬間です。 이것을 처음으로 베드로가 이방인에게 증거하는 장면입니다. そしてこれを聞いたイタリアローマ市民であったそこにいた人たちですね。 그래서 그 말을 들은 또 로마 시민이자 그 이탈리아대 그 안에 있었던 사람들, コルネリオとその家族、 고넬료와 그 가족입니다. そしてそこのしもべたちですね。 거기서 종사하는 사람들입니다. 聞いていた人に聖霊が望むようになりました。 듣고 있었던 모든 자들에게 성령께서 임하십니다. これが使徒の記の11章18節。 이것이 사도행전 11장 18절. この話をエルサレムの教会に伝えられたわけですね。 그 이야기가 예루살렘 교회에 전달이 됩니다. エルサレムが登った時にペテロを周りの人が非難したわけです。 예루살렘에 올라갔을 때 다른 사람들이 베드로를 비난합니다.
あなたは割礼のない人々のところに行って彼らと一緒に食事をしたと。 너희는 무할례자의 집에 가서 함께 식사하고 유숙했느냐? エルサレムの教会まだここにとらわれてたわけですね。 예루살렘 교회가 아직도 과거의 체질에 붙잡혀 있었다는 것입니다. しかしペテロがこの見た夢の話と 하지만 베드로가 봤던 그 환상과 その後に起きた出来事を話したわけです。 그 이후에 일어난 일을 간증을 합니다. 使徒の記の11章18節を見ると 사도행전 11장 18절을 보면은 人々はこれを聞いて沈黙し、それで神は命に至る悔い改めを異邦人にもお与えになったのだと言って神を褒めたたえた。 그들이 이 말을 듣고 잠잠하여 하나님께 영광을 돌려 이르되 그러면 하나님께서 이방인에게도 생명 얻는 회개를 주셨도다 하니라. その時から237に向かった伝道宣教の時刻表に入っていきます。 그때부터 237을 향한 전도 선교의 시간표로 들어갑니다. アンテオケ教会中心に使徒の働きが進んでいくようになりますね。 안디옥 교회 중심으로 사도행전이 진행이 됩니다. パウロを中心に進んでいくようになります。 바울을 중심으로 진행되어 갑니다. その時から始まる237の人々。 그때부터 시작하는 237의 사람들. アンテオケ、そこで弟子たちはアンテオケで初めてキリスト者と呼ばれるようになった。 거기서 처음으로 안디옥 교회에서 제자들이 그리스도인이라 일컬음을 받게 되었더라. キリスト者、 그리스도인, クリスチャンですね。 크리스찬이죠. すべてのことをキリストを通して味わうものです。 모든 것을 그리스도를 통하여서 누리는 자들입니다. すべてのことを勝利者であるキリスト。 승리자이신 그리스도. どんな時にも道の手導かれるキリスト。 어떤 상태에서도 인도받는 그리스도, 인도받는 사람들. どんな罪からも呪いからも災いからも完全に許されまた解放されたキリスト。 어떠한 문제, 죄 속에서도 저주 속에서도 우리를 용서하시고 해방하신 그리스도. そのキリストを味わうものとして私示されています。 그 그리스도를 누리는 자로서 우리를 부르셨습니다. そこから237の人々、神様の時刻表が237に向かうわけですけれども、 거기서부터 237의 사람들 하나님의 시간표가 237을 향해 갑니다. しかしながら神様は最初から全世界に向かってアブラハムを祝福されていました。 하지만 하나님께서는 처음부터 전 세계를 향하셔서 아브라함을 축복하십니다. あなたを通してすべての民族祝福されると。 너를 통해서 모든 민족이 복을 얻을 것이다. 地上のすべての民族はあなたによって祝福されると。 지상의 모든 민족이 너를 통해서 축복을 얻을 것이다. 237最初から神様はその契約を与えられていました。 237 처음부터 하나님께서 그 언약을 주셨습니다. しかしユダヤ人はそれを逃したわけですね。 하지만 유대인들이 그것을 놓쳐버렸습니다. リュウ先生どれほど言われましたか。 유대인들이 어디까지 류광성 목사님께서 어디까지 말씀하십니까? 完全に悪霊に疲れた。 완전 귀신 잡힌 完全に 것이다. サタンにとらわれて 사탄에게 붙잡혀서 全部自分のものとして 다 자기 거라고. これをみんなにあげるようにまずイスラエルのために与えたのに、もう俺らの 이것을 모든 사람에 증거하기 위해서 이스라엘 민족에게 주었는데 자기 거라고 주장한 것입니다. あいつらだむしろ見下して 쟤들이 구원받으면 안 된다 하면서 낮게 보고 最初に祝福を受けたので最初に恵みを受けたものとして毎日に使えるように神様は召されたのに 처음으로 축복받고 처음으로 은혜 받은 자로서 다른 사람을 섬기기 위해서 부르심을 받았는데 全てを得たので 다 받아버렸기 때문에 それをもって他の人たちもその恵みに預かることができるように助けるものとして召されたのに 다른 사람도 그 축복 속에 들어올 수 있도록 도와주는 사람으로서 불러주셨는데 これ独り占めしてるから 자기 거 챙기려고 하고 そしたらこいつ意地悪だなと思って神様はこうするしかないわけね。 그럼 되게 얘가 성격이 나쁘구나 해서 여기 하나님께서 때릴 수밖에 없는 거죠. 話しなさいって言って 야, 너 빨리 나라 이렇게 말씀하시는 거죠. イエス様が福音を完成した後に 예수님께서 복음을 완성하시고 復活されて手に昇られるその時にも 부활하셔서 승천하실 직전에도 あなたは行ってあらゆる国の人々を弟子としなさいと 너희는 가서 모든 족속을 제자로 삼으라. マルコの16章15節もそうです。 마가복음 16장 15절도 그렇습니다. その時の1章8節もそうです。 사도행전 1장 8절도 그렇습니다. 最初から237に向かうように神様はこの福音を備えられて 처음부터 237을 향하도록 이 복음을 준비하십니다. この福音を備えられてこの福音を完成されたわけです。 이 복음을 준비하시고 이 복음을 완성하신 것입니다. でも実際私たちが
今私はソウルにいますし、モラにいますし、モラのミッションホームある人は監獄のようだという人もいるかもしれない、いるみたいですけれども、237に実際に向かえないように現実を見ると見えるわけですね。 우리가 지금 서울에 있고 모란 미션홈에 있고 선교관이 있고 하기 때문에 우리가 현실을 보면은 237을 보지 못하게 될 수도 있습니다. 現場を見るとネヒルムが実際的に25の力を持って現場を掌握しています。 현실을 보면은 네피림의 세력이 25의 능력으로 현실을 장악하고 있습니다. しかし先ほど言ったように私たち福音を味わう祈りによってミザの25 하지만 말씀드렸다시피 우리가 보좌를 누리는 보좌의 25祈りの力によって現場を掌握することができます。 기도의 힘으로 현장을 장악할 수 있습니다. 393の祈りを回復するように 393의 기도를 個 회복하도록 人化するように 개인화하도록 自分が現場で出会った人ですけれども、日本でも今でも陰陽師というのがいます。 제가 현장에서 만난 사람인데요. 일본에서도 지금도 그 음양사라고 하죠. 직역하면은 それは神道系のいわゆる悪霊の力によって人を占うそういう仕事をする人ですね。 신토의 그런 계열로 이제 귀신의 힘으로 점을 보는 그런 사람이죠. 実際に霊的に何かを感じて、実際に毎日こうやって大祓いとかですね、祝詞をあげて毎日熱心にそうやって祈る中で何かの霊が入ってくるわけです。 매일 그런 신이 들린 상태에서 이제 굿이나 이제 그런 행위를 그런 의식을 하면서 이제 영적인 눈을 열어서 보는 것입니다. そして財界人とかですね、いろんな人に答えを与えるわけですね。 그리고 정치계에서나 아니면 그런 기업인들에게도 조언을 주고 영향력을 미치는 사람들입니다. そしてあるもともと政治の秘書をしている方から来ましたけれども、修験道というものもあります。 정치인의 비서분이 말씀하셨던 것은 슈겐도라는 것도 있습니다. それはもう仏教系ですね。 그것은 불교 계통입니다. 密教のように山にこもってずっと修行しながら、実際的に霊的な何かの力によって、今日の選挙ここの区がちょっと弱いからここにちょっと何人か送ってこういうふうにしろとか、修験道の人がずっとそういう瞑想状態の中でその選挙活動に助言を与えたりするようです。 그래서 밀교와 비슷한 산 안에서 계속 이렇게 돌을 닦는 그런 사람이 있습니다. 그렇게 묵상을 하는 가운데 이제 정치하는 사람들이 선거 활동이 이렇게 위해서 이제 조언까지 해주는 그런 사람이 된 거죠. 今ネフム25、実際に文化掌握してニューエイジ、フリーメイソン、文化を通して世の中の実際で捉えていますけれども、日本でも今でも使徒の書13章、16章、19章、占いの霊に疲れた女奴隷で、今でも修験道とかそういうものとして政治、経済、実際に悪霊の力によって動いています。 네피림 25가 실제로 현장을 장악하고 있는데요. 사도행전 13장, 16장, 19장을 봐도 그 귀신 들린 여종을 통하여서 지금도 똑같이 정치나 힘 있는 자들을 이렇게 움직이고 있는 것입니다. 私たちがこの力を実際的に回復しない限り、日本のその流れは変わらないわけです。 우리가 실제적으로 이 힘을 회복하지 않는 이상 일본의 그 흐름을 바꾸는 것은 어렵습니다. この237を逃すと、 237을 놓치면 伝道と宣教を逃すと、 전도와 선교를 놓치면 奴隷捕虜属国です。 노예 포로 속국입니다. 特に私たちの次世代が 특히 우리 후대가 この世の文化の奴隷となっていきます。 이 세상의 문화의 노예가 되어갑니다. この世の経済の流れでお金の奴隷になっていきます。 이 세상의 경제 흐름의 돈의 노예가 됩니다. この世の社会システムの中で少し人生使われてそれで終わりです。 이 사회 시스템을 돌리기 위해서 자기 인생을 그렇게 사용당하고 착취당하고 끝나는 것입니다. 目に見えることだけで自分の心を埋めて生涯を終わってそれで終わりです。 눈에 보이는 것으로만 나를 채워가면서 그걸로 평생이 끝나는 것입니다. 教会の使命を
エルサレムの教会23に向かった教会の使命をそれでも過去の大切に取られて逃したので神様はアンテオケ教会を用いられました。 예루살렘 교회가 237을 향하여서는 과거에 체질이 묶여 있었기 때문에 하나님께서 안디옥 교회를 대다로 사용하십니다. もう災いが来るわけです。 재앙이 오는 イ 것입니다. スラエルのためにどれほど災い来ましたか。 이스라엘 백성이 얼마나 큰 재앙을 받았습니까? ヒトラーを通して600万人死んだと言われてますね。 히틀러를 통하여서도 600만 명이 학살을 당했습니다. 深刻な災い来るようになります。 심각한 재앙이 왔습니다. 237を逃したので 237을 놓쳤기 때문에 237を回復する教会として私たちとして神様は私たちを召されました。 237을 회복하는 교회로서 우리를 부르셨습니다. ですので、今週の御言葉を受けながら237ウェルカム曲で使えている方たちは私たちその主役それに多分握ったと思いますね。 이번 주 말씀을 들으시면서 237 웰컴국의 분들은 우리가 그 주역이다 이렇게 붙잡으셨겠죠. その通りです。 그대로입니다. 本当にその通りです。 그 말씀 그대로입니다. 237そして私たち、韓国の人たちもそうですけれどもキリストにあって世界選挙に向かう私たちこの時代に神様が一番注目している人たちです。 한국 분들도 그렇지만 237을 향해서 집중하고 있는 우리가 그 가장 축복 속에 있는 것입니다. 聖書を見ると神様の視点がよく見えるわけです。 성경을 읽으면 하나님의 시점이 잘 보입니다. 神様が一番注目している人は誰ですか。 하나님께서 가장 집중하시는 사람이 누굽니까? その時代ごとに言うとレムナント7人です。 그 시대별로 보면 렘넌트 7명입니다. ヨセフのことをどれだけ詳細に記されていますか。 요셉에 대해서 얼마나 세밀하게 적혀 있습니까? ダビデのことをどれほどたくさん記されていますか。 다윗에 대해서 얼마나 많이 적혀 있습니까? サムエルについてもたくさん記されています。 사무엘에 대해서도 그렇죠. しかし一時代王様については何々王何々王何々王そんなの一言で終わりますね。 하지만 한 시대를 이끌었던 그 왕에 대해서는 누구누구 왕 누구누구 왕 이렇게 그냥 한 문장으로 끝나버립니다. 時代を一応歴史資料としても残す必要があるので記されているだけです。 역사성이 필요하기 때문에 그렇게 남겨둔 것이죠. でも未信者の世界どうですか。 하지만 불신자 세계는 어떻습니까? ツタンカーメンものすごいピラミッド黄金のマスク掘ってずっとすごいこれはなんだそこにもうみんな注目するわけです。 투탕카멘 그리고 뭐 피라미드 그리고 뭐 황금으로 된 그런 뭐 장식물들 그런 것을 고고학적으로 캐내면서 거기에 이제 많은 가치를 두죠. 未信者ずっとそういうのを見るわけですね。 불신자는 계속 거기를 봅니다. 目に見えることです。 눈에 보이는 것만 物質中心 물질 중심 で成功した人たち 성공한 사람들 そこに関心を持つわけです。 거기에 관심을 갖습니다. でも神様はそういうところ全く関心ないわけですね。 하지만 하나님께서는 전혀 그런 것에는 관심이 神 없으십니다. 様はそれを時代を動かす中である程度、秩序のために人を立てられることもあるわけです。 하나님께서 이 세상 질서를 위하여서 시대를 움직이기 위하여서 그런 사람도 쓰십니다. でも神様がそのような現場の流れこの時空の中で時空間の動きの中で一番注目しているのは契約を握った人がどこにいるのかということです。 하지만 하나님께서 이 시공간의 움직임 가운데 가장 주목하시는 것은 언약 붙잡은 사람이 어디 있느냐입니다. ですのでパローはヨセフがゆえに教会聖書の中で登場するわけです。 그렇기 때문에 바로 왕은 요셉으로 말미암아 성경에 기록된 것입니다. 237が回復するその中で召された人神様が今この時代に一番神様の目の中にいる人です。 237 회복을 위하여서 지금 이 시대 부르심을 받은 자들이 하나님의 그 시선 가운데 있는 사람입니다. 私たちが237を祈って237のために世界選挙のために備えられたものです。 우리가 237을 기도하면서 237을 위하여서 준비된 자들입니다. であるならば日本人、日本の枠そこは抜け出す必要がありますね。 그렇다면 이 일본의 틀에서 벗어날 필요가 있습니다. 自分の日本人としての常識崩される必要があります。 나의 일본인으로서의 상식도 무너져야 합니다. なのでここに召されているわけです、ね。 그래서 여기에 부르신 거죠. 感謝ですね。 감사하죠. 最初はなんであいつこいつってなるかもしれないですけども。 처음에는 이 사람 저 사람 되게 신경이 쓸 수도 있겠지만 これだから発展途上国の人はね 이래서 발달 도상국은 이렇게 생각할 수도 있겠죠. もういろいろ言うとあれですけども私もミッションホームでいろんな人と生活してきましたね。 저도 미션홈에서 수많은 사람들이랑 생활을 해왔습니다. ある時はインドの人が来るわけです。 어떨 때는 인도 사람이 옵니다. もうこんなことで失礼ですけども
カレーの匂いがもう充満するんですね、部屋の中に。 이런 말씀 드리면 실례일 수도 있겠지만 그 카레의 향신료 그 향이 이렇게 충만해지는 거죠. 最初はまあ、いい匂いみたいな感じで一瞬思うかもしれないですけども、それもう生活したらもう大変ですねそれ。 그게 생활 속에서 계속 같이 있다 보면 이게 참 힘듭니다. これ体洗ってんのかなとか思い始めるわけですね。 몸을 씻고 있는 건가 싶을 정도였습니다. でなんか服とかに全部カレーの匂いがしてくるわけですね。 내 옷에도 다 이제 카레 향이 묻는 거죠. あ、もう全部枠ですね。 그게 다 틀입니다. もちろん大変なんですけどまあいろんな人と共に行くことができる器を神様備えられてるわけです。 수많은 사람들과 함께 갈 수 있는 그런 그릇을 이제 하나님께서 준비하시는 겁니다. いろいろ話はたくさんありますよ、面白いことがね。 이야기를 시작하면 너무 많습니다. まあ日本の人たち、まあもちろん長所ありますし、まあ短所ありますけれども、 당연히 일본 사람으로서의 장점과 또 단점도 있겠죠. それは日本の人たちのその調和とかね、恥とかですね、いろんな人と共に行く、そういうのは上手ですね。 일본 사람들이 그런 수치심을 느끼는 것이나 아니면 조화롭게 하거나 그렇게 다른 사람과 함께 발걸음을 맞춰가는 것에는 참 장점이 있습니다. そして約束事を守ったりするの上手ですね。 또 뭐 약속을 지키거나 그런 것도 장점이라고 할 수 있겠죠. でもそれを基準にして他の人を裁いてしまうわけです。 하지만 그것을 기준으로 다른 사람이 이제 정죄하기 시작합니다. そうすると御言葉だ契約と生かすとかじゃなくて、もう裁き始めるわけですね。 그래도 이제 언약과 말씀으로 살리는 것이 아니라 그냥 다 이렇게 정죄하기 시작하죠. それで自分の霊的な状態を殺すわけです。 그러면서 자기 자신의 영적인 상태는 죽어가는 것입니다. 気をつける必要ありますね。 조심해야 합니다. そして237、私宣教師送り、また支えて、また祈りで支えるものとして召されています。 그러면서 237의 선교사를 보내면서 도와주면서 또 기도로서 도와주는 그런 자로 쓰셨습니다. 行くことも行く人もいるでしょう。 어떤 사람은 직접 선교를 가는 사람도 있겠죠. 実際育てて送る人もいますね。 키워서 보내는 사람도 있겠죠. 住職者は祈りで、また物質的で講演する人もいます。 또 주직자분들 가운데서는 물질적으로 도와주시는 분도 계시겠죠. 237を生かす教会です。 237을 살리는 교회입니다. そして237癒しサミットの庭を準備する教会です。 그리고 237 치유 서밋의 뜰을 준비하는 교회입니다. リュウさん、癒しイコールサミットとよく言われますけれども、 류영 선생님께서 치유가 곧 서밋이다라고 말씀하십니다. 福音の中で主が共におられるのであれば、霊的な状態としてはもうサミットの状態です。 복음 안에서 주님께서 함께 계신다면 영적인 상태로 봤을 때는 서밋입니다. 黙想運動を回復するように、 묵상 운동을 회복하도록 黙想運動をすることができるものとして召されたので、 묵상 운동할 수 있는 자로서 부르셨기 때문에 福音の御言葉によって人を癒し生かすことのできる使命者として私たち立つように、 복음의 말씀으로 살리고 치유하는 사명자로서 주님께서 우리를 세워 주시도록 祈る必要がありますね。 기도할 필요가 있습니다. 世界を変える答え、 세계를 바꾸는 응답 いつから始まるのか。 언제부터 시작할까요? 死が始まりです。 죽음이 시작이었습니다. ステパノの死が世界宣教の始まりでした。 스데반의 죽음이 세계 선교의 시작이었습니다. キリストの中で私が死ぬことが、私を通して福音の恵みと、そして実際的に力が現れていく始まりです。 갈라디아서 2장 20절에 그리스도 안에서 내가 죽는 것이 내 안에서 그리스도의 힘과 능력과 은혜가 나타나는 시작이었습니다. 私の考えではなくて、 나의 생각이 아니라 私の感情でもなくて、 나의 감정도 아니라 コーラムデオと言われますが、主の前で 코람데오라고 하다시피 하나님 앞에 契約を握って、 언약 붙잡고 御言葉によって歩む私たちとなるように、 말씀 속에 걸어가는 우리가 될 수 있도록 毎日キリストが主人となるように、 매일 그리스도께서 주인 될 수 있도록 そして問題、困難、困難、それを通して福音が拡散されていきます。 그러면서 환난과 또 고난을 통하여서 복음이 확산되어 갑니다. 困難、困難の時刻表はどういう時刻表ですか？ 환난과 고난 시간표 어떤 시간표일까요? 深く神様だけに信頼する時間になるということです。 깊게 하나님에게만 신뢰하는 시간이 된다는 것입니다. どういうことですか？ 무슨 말입니까? 集中の時刻表です。 집중의 시간표입니다. 困難の時刻表がありますか？ 고난의 시간표가 있었습니까? 集中の時刻表です。 집중의 시간표입니다.
癒しの時刻表です。 치유의 시간표입니다. そしてその時拡散の時刻を迎えるようなんですね。 그러면서 그때 확산의 시간표를 맞이하게 됩니다. まあ監獄もそうですけれども、集中の時刻表です。 감옥도 그렇고요. 집중의 시간표였습니다. 御言葉に集中する時間が必要ですね。 말씀에 집중하는 시간이 필요합니다. 救われたとしても御言葉に集中する時間がないんであればずーっと繰り返すわけです、状態が。 구원받았다 할지라도 말씀에 집중하는 시간이 없이는 계속 과거를 되돌아갑니다. 霊的な問題がずーっと繰り返されるわけです。 영적인 문제가 계속 똑같이 반복됩니다. 同じところで同じ人にずーっとぶつかるわけです。 똑같은 곳에서 똑같은 사람에게 계속 부딪힙니다. 同じ方法ではまたなんか出てくるわけですね。 똑같은 방법으로 또 똑같은 게 나오는 거죠. 集中するわけです。 집중하면 됩니다. 主の御手が私たちと共にあるように。 주의 손이 우리와 함께 계십니다. そして主の御手が彼らと共にあったので大勢の人が信じて主に立ち返った。 주의 손이 그들과 함께 하심에 수많은 사람들이 믿고 주께 돌아오더라. 主の御手がある人、 주의 손이 함께 하시는 자, 祈りの櫓を立てる、祈りの中に入っている私たち、主の御手が共にあるものです。 기도 안에 있고 기도의 망대를 세우는 우리가 하나님의 손이 함께 하는 자들입니다. ソウル首都圏に50カ所のタラッパンを回復することができるように共に祈る必要があります。 서울 수도권에 50군데 다락방 회복할 수 있도록 기도할 필요가 있습니다. 主の御手が私たちと共にあるように、 하나님의 주님의 손이 우리와 함께 계시도록 今私たちがソウルにいながらも時空を超越する祈り、 지금 우리가 서울에 있으면서 시공간을 초월하는 기도, 主がコルネリオのような指名者を備えられているんだ。 주님께서 고넬료와 같은 사명자를 준비하고 계시는 것이구나. 主が福音の恵みに預かる家庭を備えられているんだ。 주님께서 복음의 그 은혜 가운데 들어갈 가정을 준비하고 계시는 것이구나. 祈りに専念する中で 기도에 전념하는 가운데서 主が時空を超越して伝道の門を開かれるんだ。 하나님께서 시공간을 초월하시면서 전도의 문을 여시는 것이구나. 祈りの櫓です。 기도의 망대입니다. その時に神様は備えられた御言葉運動、命の運動の門を開かれていきます。 그때 하나님께서 준비하신 말씀 운동과 기도 생명 운동이 펼쳐 나가게 됩니다. 私が237を生かすために召された237の使命者ですね。 우리가 237을 위해서 준비된 237 사명자입니다. 今日先生がなので英語を準備するように祈り始めたと言ってました。 그래서 목사님께서 지금부터 이제 영어를 준비할 수 있도록 기도하고 있다라고 말씀하셨습니다. 本当にそうだなと思いました。 정말 그렇구나. 정말 그렇다라고 생각했습니다. でもなんか俺もやんなきゃいけないのかなみたいなね、なんかそういう思いも与えられましたね。 그러면서 마음의 한 구석이 찔리면서 이제 나도 시작해야 되나 이런 생각 들었습니다. なんか疲れてる、自分の両親を疲れてるような気持ちでしたね。 자기 양심을 이렇게 찌르는 것 같은 그런 느낌이었습니다. 英語から逃げてきた人生だったので영어에서 도망쳐왔던 인생이었기 때문에 もう日本人なの日本語で十分やろみたいなことを考えてたそういう人間でしたね。 일본 사람 일본어만 하면 충분하지 않냐 그렇게 생각했던 사람이었습니다. 少し挑戦する必要があるなと思いました。 도전할 필요가 있구나라고 생각했습니다. 237に向かう 237을 향하는 日本宣教部ですけれども、日本にも237の民族いますし、私が日本だけ神様と合わない。それは 일본에도 237의 민족이 있고요. 그 내가 일본만 본다면 그건 하나님의 뜻과는 상반되는 것입니다. 237の中で神様は私たち日本宣教に思いを与えられて召されたのは確かですけども、しかし全ての人を抱いていくのが神様の御心です。 237 가운데서 일본을 위해서 우리를 부르신 것은 맞지만 그 가운데서 모든 사람을 품을 수 있도록 해야 되는 것입니다. 伝道者の良心なんだなと思いましたね。 전도자의 양심이구나라고 생각했습니다. せめて英語はできるように 적어도 영어는 할 수 있도록 共に、祈りの櫓としてこの現場で今私がいる現場で237を生かす者として神様は私を用いてくださるように祈る時間を持ちたいと思います。 지금 우리가 있는 이 현장에서 기도의 망들로서 237을 살리는 자로서 함께 기도하도록 하겠습니다. お祈りいたします。 함께 기도합니다. 主なる神様感謝いたします。 하나님 아버지 감사드립니다. 私が今この現場において
祈りによって軸を超越し、祈りによって237を備えることができますように。 우리가 있는 이 현장에서 기도로서 보좌의 축복을 받고 기도로서 237을 준비하게 하여 주시옵소서. 祈りで霊的な世界を動かす私たちとなりますように。 기도로서 영적인 세계를 움직이는 우리가 되게 하여 주시옵소서. 祈りの櫓を立て、この現場で主が隠された弟子との出会いを与えてください。 기도의 망대를 세우며 이 현장에 숨겨두신 하나님의 제자와의 만남을 허락하여 주시옵소서. 感謝し、主イエスキリストの皆によってお祈りいたします。 감사드리며 주 예수 그리스도 이름으로 기도드립니다. アーメン。 아멘.